আগলাইমু, ভাই যা। আমার সকাল সকাল কিগিয়ে ফোন মারে? হ্যালো। ভাবি কানো? ভাবি তো আবো ঘুমো। বোকা আমার, আবো উঠিছত না নি ঘুম থাকি? সকাল সকাল কাস্টমার আইয়া বেটি চেতাইতরা, বোকা খানা উঠ। দোকান আখান দিয়া দিলাম বেটি বোকা খানোর, কই কিছু উন্নতি অইবো। তুই বেটি বোকা খানোর সারি রাইত 12টা বেটাইন্তর লগে ফোনো মাতস, আর সকাল অইলে ঘুম ছাড়ে না তোর। উঠ বোকা বেটি খানোর, লাত মারমু কোমর ভাঙি। আবো উঠছত না নি, দোকানো বেটি কাস্টমার। কোমর ভাঙি। ভাইয়া। কোমর ভাঙ ফাটাই দিছি। তুতা করিস না, কইছি, বিলকুল তুতা করিস না। যা দোকানো যা। আচ্ছা, যাই আর চাবি ওগুলো আনিও। বোকা আমার আজকালকুর বেটিন না, ইতা টিন। সেফটা মোবাইল লইলে আর সারি রাইত 12 বেটাইন্তর লগে ফোনো মাত আর খালি চ্যাট করা তারার। বোকা বেটি ওকে করলো কিতা? আমারে থইয়া তাই 14 বেটাইন্তর লগে চ্যাট করে। কি করে? হেঙ্গামা, তাইন মনে জ্বালা দিয়া থইরা না, খালা বেটার লগে মোর প্রেম প্যারাম চলের, কুনদিন বাগিয়া যাইমু গিয়া। ও বুঝাইবা মজা তাইন, বেটির মর্ম কতখান আছে, তাইন বুঝবা, কুনদিন খালা বেটার লগে মুই বাগিয়া যাইমু গিয়া। দেখি চাইন কে ফোন মারলো সকাল সকাল। এ হে, এইন তো আমার হেইন ফোন মারছে। ভাবি, আইজ দেখি বড় লেট করি দোকান খুলিলা। দেখো, সকাল সকাল ঘুমাইতে পারছি না, তোমার ভাই রাতে দোকান পাঠাইছে। আইজ দেখি বড় মায়া মায়া লাগে। ইস বাবা, তুমি তো মিথ্যা কিতা লাগি না, আমার হেইন দেখবা। একবার তো খুলো না, তোমার জানে টানে। ইস বাবা, তুমি তো মিথ্যা কিতা লাগি। ওই, ভাবির দোকান তো, আনো, জাগাত তো। ভাবি, তোমার আতখান তো একবার তো। তুমি তো মিথ্যা কিতা লাগি। একবার তো দেও। না, না, আমার ঘুমাই যাইবার মতো। আমার হেইন একবার তো মায়া দিয়া যাও। না, একটা মায়া দিয়াও যাও। তুমি তো লুচ্চামি বাদ দিয়া, যেটা লওয়াত আইছো, ওটা নেও কিচ্ছু, বুঝছো নি? আর নাইলে তো লুচ্চামি করবার এখান জাগা না তোমার। যেটা নেওয়াত আইছো, ওটা নেও, বুঝছো নি? আমি তোমার লাখান অত লুচ্চা না। আচ্ছা ভাবি, তেল একগু দেও, আর তাজা মূল একগু দেও। খাতা পাইলে কি দিও, বুঝছো নি? ওটা ঢং শুরু করছে না, খালি বাক্কি, খালি বাক্কি। দোকান আমার তুমি সাঙ্গু উঠাইয়া থই দিও। এমনেও আমার বেটাকে খালি মোরে শান্তি দেয় না, খালি তোমার তানরে বাক্কি দিয়া মুই গুরো গেলাম গিয়া। আচ্ছা ভাবি, এখান কই না, খোলা খোলা উঠাই দিও, বুঝছো নি? আর রাইত ফোন মারমু, খালি মনে করি ফোন। আচ্ছা, তে যাও, তে তুমি, ওই বক্কল উঠাই। বাক্কা দিন অইছে বেঙ্গো, কাম কাজে বিজি, আর যাইতে অইতে পারিয়ার না কুনু বার। যাই গিয়া ভাবিরও দেখিয়া, ও কিচ্ছু লাগবো নি রে? ও, দুই দিন বাদে বাদে এলে খরচ শেষ অই যায়। কিতা শুরু করছো তুমরাতান? কুনদিন গাতো নিবায় মরে? যাই গিয়া ঘুরি ঘুরি আই। ভাবিরও দেখিয়া। বাক্কা দিন অইছে বেঙ্গো, ভাবির লগে গফ করছি না। আইজ বালা মতন গফ করমু রে। আইজ মজা লাগবো। ভাবি নি, সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, আপনারে দেখা যায় না, কানো আছলা? আইতে অইতে পারি না, বুঝছো নি ভাবি, কাম কাজে বিজি, তুমারে দেখবার লাগি না, আইজ ওলা জানে টানের। বাদে এমনেও হিগে বউত সন্দেহ করে। বাদে ওতালাইন খোলে খোলে একটা খরচর বাহানা করিয়া আইছি বার অইয়া। ভাইসাব, আপনারে কইতাম কি, আমার ঘরো মাইনে দেয় না, মনে হয় সন্দেহ করে, বুঝছেন? দোকানর কানো বই, বেটা আইলে হে এখন মরে বলে বেটা আইতে লইয়া যাইন গিয়া, বুঝছেন? জ্বালা যন্ত্রণা করে জারতে পারে না, বুঝছেন? আর খবর আনতো কিতা, কওছাইন? আল্লাহ এরকম ভাইসাব, তুমার দোয়া করা ভালা। আপনার খবর আনতো কিতা, কওছাইন? খবর আনতোর আর কিতা, বেঙ্গো ইগে বারোইও আইতে দেয় না, বুঝছো? আর তো কিতা করতাম বেঙ্গো, ইতা কাপড় কিতা পিন্দিছো? ও কিতা কইতাম ভাইসাব, আমার দোকান বুঝি আমি। দোকানো বাক্কি খাইয়া তা পয়সা দেন, দোকান খান সাঙ্গু উঠাইয়া থই দিছইন। আমার ঘরর বেটা মরে সকালে ঘুমাইতে দেয় না। সকাল অইতো লাত মারি ফালাং দিয়া ফালাই এখন দোকান খুলতাম। তারে আমি দোকান খুললে কতদিন খাবাইতাম? কানো লাত মারি কিতা অইছে দেখি? ভাইয়া, তুমারে দেখাই দেই, দেখো, মোরে মোর বাংলাদেশ, আপনে কিছু ব্যবস্থা করো না। ইতা কাপড় ফেস্তা পিন্দিছো বেঙ্গো, ইতা তো ফকিরেও পিন্দে না। ভাইয়া, তুমারে কইতাম কিতা, তুমি ছাড়া আমার মনর দুখ বুঝবার আর কেউ নাই, বুঝছো নি? আপনে কিছু ব্যবস্থা করউক্কা। চলো মোর লগে বেঙ্গো, আরো দামি দামি কাপড় পিন্দাই। তুমার ঘরো মাইনলে তুমি কিতা করবা? ওই গেছে তা করবা, খালি চিল্লায় বেঙ্গো কর। আচ্ছা, ওই বুঝছো। তুমার যেন ঘরো মাইনলো না, উনি ইয়ো করবা। অখন আমি আপনারে কইতাম কিতা, তানরে আমি কতদিন আগে তালাক দিয়া হারলাম, অখন আপনার লগ পাই না, আপনারে মিলাইতে পারি না, বুঝছো নি? আইজ আপনে আইছইন, কিছু একটা ব্যবস্থা করিয়া দেউক্কা। ওইটা বেঙ্গো লাত মারি ফালাও দোকান ওখান। ইয়ার ভাইসাব, আমার কাপড় বদলাই আই না কিতা? দূর ও, কাপড় উপড় বদলাইন লাগতো না, ওলাও চলো। ইয়ার চলো, ওলাও যাইতাম কি নি? হ্যাঁ, আও। চলো, চলো, দামি দামি কাপড় বেঙ্গো লইয়া দিমু, হুজাই থাকিম, বিশাল। কিন্তু দেখি আর দোকানি ভাবি কালা বাটার লগে বাগিয়া যাইরা গিয়া। মখাই ভাইসাবরে গিয়া কওয়া লাগবো। ওরে হাছা তো, ভাবি তো দেখি দোকানো নাই, জলদি গিয়া কওয়া লাগবো। যাই দোকানর হাল হকিকত কিতা দেখি আই। বহুত দিন অইছে দোকানেদি গেছি না, দোকানর হাল হকিকত। তোমার বেটি ও বাড়ি কালা বাটার লগে বাগিয়া গেছে। কিতা কস রে, হাছাও করে নি? ওই, ওই, হাছা, ও বা দেখছি আমি। হাছাও করে নি রে? ও ভাই, ও ভাই রে, ভাই। ও ভাই, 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 হাছাও তো গুলামর ফুড়ি দোকানো নাই। গুলামর ফুড়ির উপরে আমার আগে থাকি সন্দেহ আছে, এগু বাকিব। তোর ভাবিরে দেখলি নি? ও, ও বাবা যাইতরা। গুলামর ফুড়ি ইতা করলো কিতা? গুলামর ফুড়ি উবাই যা, নাইলে এক সেটে তো এগুর কল্লা আগলাই, উবাই যা, কইছি রে। আমি কাপড় তুলিয়া দৌড়াইয়া ভাগো। গুলামর ফুড়ি উবাই যা, নাইলে এক সেটে তো এগুর কল্লা আগলাই, উবাই যা, কইছি রে।